మీరు చాలా మంచి మంచి కామెంట్స్ అందిస్తూ ఉన్నారు. చాలా చక్కగా వాటినన్నిటిని రెగ్యులర్‌గా చదువుతూనే ఉన్నాం. మంచి స్పందన లభిస్తూ ఉంది. చాలా వరకు వ్యూస్ వస్తూ ఉంటే చాలా హ్యాపీగా అనిపిస్తూ ఉంటుంది. సో, ఇంతమంది ఫాలో అవుతున్నారు కదా! మనం కూడా కొన్ని విషయాల్ని తెలుసుకోవాలి. తప్పకుండా అందరికీ తెలియజేయాలి. మన సబ్స్క్రైబర్స్ ఎవరైతే ఉన్నారో వాళ్ళందరికీ తప్పకుండా తెలియజేయాలి అన్నది చాలా కాన్ఫిడెంట్‌గా చెప్పే ప్రయత్నం కూడా చేస్తాను. ఎందుకంటే చాలా మందిని కనుక్కునే విషయాలన్నీ నేను చెప్తాను కాబట్టి. సో, ఇక అందులో భాగంగానే ఇప్పుడు చెప్పే ఇది చాలా మందికి తెలిసిన విషయమే అనుకుంటున్నాను. ఇన్ కేస్ తెలవకపోతే ఇక నుంచి ప్రయత్నించే ప్రయత్నం చేయండి. ఏంటంటే ఈ పొడి దగ్గుతో బాధపడుతూ ఉంటారు. అంటే జలుబు ఉండదు, దగ్గుండదు, లేకపోతే ఫీవర్ సిమ్టమ్స్ ఏమీ ఉండవు. ఏవీ లేకపోయినా పొడి దగ్గు వస్తూ ఉంటుంది మనకి. అంటే వాటర్ ఎక్కువగా తాగకపోయినా పొడి దగ్గు వస్తుందండి. రెగ్యులర్‌గా వాటర్ ఎక్కువగా తాగే ప్రయత్నం చేయండి. పొడి దగ్గుతో ఎవరైతే బాధపడుతూ ఉన్నారో, అంటే కఫం ఉండదు, జస్ట్ ఈ గొంతు పైనుంచి గొంతు ఆరిపోయిన ఫీలింగ్ ఉండి దగ్గొస్తూ ఉంటుంది. దాన్ని పొడి దగ్గు అంటారు. లోపల కఫం ఉంటే గొంతు లోపల నుంచి వస్తూ ఉంటుంది మనకి. ఆ దగ్గు మామూలుగా దానికి వేరే ట్రీట్మెంట్స్, వేరే కషాయాలు ఇవన్నీ తాగాల్సి ఉంటుంది. ఓన్లీ పొడి దగ్గు ఉన్న వాళ్ళకి జస్ట్ లవంగాల్ని పొడి చేసుకొనైనా, లేదా లవంగాల పైన తొడిమిలాగా ఉంటుంది కదా, దాన్ని ఆ తొడిమిని జస్ట్ అలా తుంచి పంటి కింద పెట్టుకొనైనా ఒక నెల రోజుల పాటు అలా ప్రయత్నించి చూడండి. అంటే ఆ రసాన్ని మింగుతూ ఉండండి. లవంగా డైరెక్ట్‌గా పెట్టుకున్నా పర్లేదు. రోజుకి ఒక్క లవంగా, జస్ట్ ఒక్క లవంగాతో మీకు ఈ పొడి దగ్గు అనేది కంప్లీట్‌గా మాయమవుతుంది. అంటే దాన్ని నమలటం కానీ, లేదా దాన్ని పొడి చేసుకోవటం కానీ ఏమీ చేయదు. జస్ట్ అలా బుగ్గన పెట్టుకోవటం. మీరు భోజనం తర్వాత చేస్తే బెటర్. వాటర్ ఎక్కువగా తాగుతూ ఉండండి. లవంగాలు నోట్లో ఉన్నప్పుడు వాటర్ తాగొద్దు. మిగిలిన టైంలో పొడి దగ్గుతో బాధపడే వాళ్ళు ఎవరైతే ఉన్నారో వాటర్ ఎక్కువగా తీసుకోండి. అంటే మీరు తీసుకునే క్వాంటిటీ వాటర్ తగ్గినా కానీ పొడి దగ్గు వచ్చే అవకాశం ఉంటుంది కాబట్టి. సో, వాటర్ ఎక్కువగా తాగుతూ ఈ లవంగాల్ని ఒక బుగ్గన పెట్టుకొని ఒక 30 రోజుల పాటు దీన్ని ప్రయత్నించండి. ఒక 30 డేస్ కనుక మీరు ఇలా రెగ్యులర్‌గా లవంగాన్ని ప్రయత్నిస్తూ ఉంటే బుగ్గన పెట్టుకొని, మీకు 100% ఈ పొడి దగ్గు అనే సమస్యనే ఉండదు. సో, ఎవరైనా ఇంట్లో పొడి దగ్గుతో బాధపడుతూ ఉంటే, లేదా మీ ఫ్రెండ్స్‌లో ఎవరైనా ఇలాంటి సమస్యలతో బాధపడుతూ ఉంటే, లేదా ఎవరికైనా ఈ విషయం తప్పకుండా యూస్‌ఫుల్ అవుతుంది, హెల్త్ టిప్ యూస్‌ఫుల్ అవుతుంది అంటే షేర్ చేసే ప్రయత్నం చేయండి. అలాగే తప్పకుండా లైక్ చేయండి ఇలాంటి వీడియోస్‌ని. ఎందుకంటే అందరికీ ఆరోగ్యాన్ని అందించే వీడియోస్ కాబట్టి తప్పకుండా లైక్ చేసే ప్రయత్నం చేయండి. అలాగే తెలుగు పాపులర్ హెల్త్‌ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. మరో మంచి హెల్త్ టిప్‌తో మళ్ళీ కలుస్తాను. ఇంతవరకు సెలవు. నమస్తే.